హాయ్ అండి, ఐఎమ్ డాక్టర్ సుద్దిరెడ్డి ఫ్రమ్ అన్విక్ హాస్పిటల్. సో ఈ టాపిక్లో ఏంటంటే మనం ఎక్కువగా జనరల్ అవేర్నెస్ అంటే లైక్ రెగ్యులర్గా వచ్చి అడిగే క్వశ్చన్స్ దానికి ఆన్సర్స్ అనేవి ఎక్స్ప్లెయిన్ చేస్తాను మీకు రెగ్యులర్ టాపిక్స్ గురించి. చాలా మంది ఒకసారి మేము ఇట్లా కూర్చొని లేస్తుంటే సౌండ్స్ వస్తూ ఉంది, ఇట్లా పడుకొని లేస్తున్నా మా వాడికి సౌండ్స్ వస్తూ ఉన్నాయి, ఇంతకుముందు లేదు ఈ మధ్యలో బాగా ఎక్కువైంది, లేకపోతే ఊరికి ఇట్లా సౌండ్స్ అనేవి ఎక్కువ వస్తూ ఉన్నాయి. నార్మల్గా ఇట్లా అంటే సౌండ్స్ రావడం ఓకే, మనం కూర్చుంటే కొంచెం కూర్చొని లేచేటప్పుడు కూడా మోకాల దగ్గర దాని దగ్గర సౌండ్స్ వస్తూ ఉన్నాయని చెప్పేసి చాలా మంది కంప్లైంట్స్ చెప్తా ఉంటారు. ఇది నార్మల్ అయినా కాదా, ఇది అబ్నార్మలా, దీంట్లో ప్రాబ్లమ్స్ ఏమైనా ఉన్నాయని చాలా మంది అడుగుతా ఉంటారు. ఇది మోస్ట్ ఆఫ్ ద టైమ్స్ ఎందుకు వస్తుంటుంది అంటే ప్రాబ్లం మనకు వైటమిన్ D3 డెఫిషియన్సీతో చాలా ఎక్కువ ప్రాబ్లం ఇది మెయిన్ గా. అండ్ కాల్షియం, మెగ్నీషియం వీటిలో కూడా కొన్నిసార్లు ప్రాబ్లమ్స్ అనేది వస్తూ ఉంటుంది. కార్టిలేజ్ ఇస్ మేడప్ ఆఫ్ ఫుల్ ఆఫ్ ప్రోటీన్. యాక్చువల్లీ మనకు పైన బోన్ అనేది పటెల్లా బోన్ కింద బోన్ అనేది స్లైడ్ అవుతూ ఉంటుంది. ఆ స్లైడ్ అయ్యే దగ్గర ఈ కార్టిలేజ్ అనేది సాఫ్ట్ ఉండడం వల్ల మనకు ఒక పోర్షన్ దగ్గరికి వెళ్ళి మళ్ళీ పాపప్ సౌండ్ లాగా వచ్చేస్తూ ఉంటుంది. ఇది బేసికల్లీ కార్టిలేజ్ వీక్నెస్. కార్టిలేజ్ వీక్నెస్ ఈస్ బేసికల్లీ రిలేటెడ్ టు థింగ్ ఏంటి అంటే వైటమిన్ D3, కాల్షియం ఈ డెఫిషియన్సీ తో పాటు ల్యాక్ ఆఫ్ ఎక్సర్సైజ్. అంటే లైక్ ఇఫ్ యూర్ నాట్ డూయింగ్ ఫిజికల్ యాక్టివిటీస్ రెగ్యులర్గా ఎక్కువ సిట్టింగ్ యాక్టివిటీస్ ఉన్న వీళ్ళలో కూడా ఈ ప్రాబ్లం అనేది వస్తుంటుంది. సో డూ ఎక్సర్సైజ్ రెగ్యులర్లీ అండ్ ఎక్స్పోజ్ టు సన్లైట్ అండ్ టేక్ సమ్ వైటమిన్ D సప్లిమెంట్స్ అండ్ కాల్షియం రిచ్ ఫుడ్స్. మీకు ఆల్రెడీ కాల్షియం రిచ్ ఫుడ్స్ అనేవి మనం లాస్ట్ టాపిక్స్ కూడా ఎక్స్ప్లెయిన్ చేసాం. ఓకే, యూ కెన్ యూస్ దట్. సో ఈ క్రాకింగ్ సౌండ్స్ ఇవన్నీ కూడా చాలా వరకు తగ్గుతాయి. ఓకేనా? ఐ హోప్ దిస్ విల్ బి యూస్ఫుల్ ఫర్ యూ. ఓకే, థ్యాంక్ యూ.